ইচ্ছে টপিক অলদে সাইনাস প্রবলেম লনে লই, আমি যিউনি যিউনি সাইনাস প্রবলেমত ভুগি, সিউনি মানে হি হারণত্তে ভুগি এবং কি হি গরিলে তুমি চিরতরে মানে আর হনদিন ন অইবো আর তোমার সাইনাস, অলেও যাতি যাতি গম অবা এবং কি বর্তমানে যিউনি আগে সিউনিও উপকার ফেবা এবং কি অতিরিক্ত যিউনর ক্রনিক কন্ডিশন অই যেগই সাইনাসর বছরত্তে বছর ধরি আগে, তারাও তুমি উপকার ফেবা। কিন্তু অতিরিক্ত বাইত ফুরনি দিনর যে দারু হয়তো হা ফরিবো এবং কি হি গরা যায় মুই তারপরও সেগে দিম। সে ফরেত্তুন ধরি ডেইলি হি গরিলে তুমি জিঙানিত্তে আর সে ফরেন্দি আর সাইনাস তোমার ন অইবো, আর অলেও যাদি যাদি 3-4 দিনে তুমি মুক্তি ফেই যাইবা গই। এই সিয়ান প্রসেস সেগে দিম। তাহলে শুরু গরা যাউক sinus. Sinus generally অলদে আমার হিয়ের অংশ, চাইর প্রকারর সাইনাস আগে, সিবা অলদে ম্যাক্সিলারি, এথময়েড, ফ্রন্টাল, স্ফেনয়েড। এই অর্গানানি যক্কে নাহি ইনফ্লামেশন বা প্রদাহ অয়, সেক্কে আমারে অয় দি সাইনিওসাইটিস। মানে রোগকানর নাঙান জেনারেলি সাইনিওসাইটিস, সাইনাস নয়। এই যে আমার চাংমাউনি জেনারেলি মোর সাইনাস আগে, সিয়ান অলদে আমার চাংমাউনি হন দে আই। সাইনাস দ বেক্কুনর তাই, রোগকানর নাঙান সাইনোসাইটিস, দোলে দালে হলে মোর সাইনোসাইটিস আগে। তাই হি হারণত্তে এই সাইনাস অর্গানানি আমার মানে ইনফ্লামেশন বা প্রদাহ অয়? এক হারণ অলদে virus. Virus generally অলে সিবে এনে সেত্তমা ক্ষতিকর নয়, মানে 7 দিন পর্যন্ত ভাইরাসর লাইফ টাইম থাই দি 7 দিন, তে বাঁচে দেও 7 দিন, তে অটোমেটিক্যালি সে ফরে আমার গম অই যায়। কিন্তু ভাইরাস যেক্কে অ্যাটাক গরে সেক্ষেত্রে আমি হয়তো ফেই জ্বর প্রায় উদেই 99, 100, 101 কাছাকাছি যায়, সেনিকে জ্বর উদে, কিন্তু 101 উগুরে জেনারেলি ন উদে। যেক্কে 101 উগুরে জ্বর উদে, সেক্কে মনে গরিবা দে ভাইরাসর লগে লগে তোমার ব্যাকটেরিয়াও অ্যাটাক গইজ্জে গি। তে সেক্কেনে চিত্তে জ্বরান 101, 2, 3, 4, সেনিক গরি যায়গই। তে সেক্কেনে তোমার মানে বাধ্যই মানে সেক্কেনে ডাক্তর অইদু তুমি যঅ, হারণ বেশ হইত্তো হবই নয়। সেক্কেনে যা ফরে, দারু দ হা ফরে, হিচ্ছু গরিবার নেই। তে সেক্কেনে সে দিয়ান এক্কান হারণ ভাইরাস, দুই ব্যাকটেরিয়া, তিন অলদে অ্যালার্জি। অ্যালার্জি ক্ষেত্রে অলদে জ্বর জেনারেলি ন উদে। তারা অলদে কিন্তু সিমটম বেশ, তারার হইত্তো বেশ অলদে হিনিকেন হাঁচি, কাঁচি ফরে, হাঁচি, নাগন্দি ফানি জুরি ফরে, নাক্কো ব্লক অই যায়, অই হাক্কে ব্লক অয়, হাক্কে না, ইগো ব্লক অলে আরেগো হুলে, হুলে ব্লক অয়, এমন হইত্তো, আর মুই নিজে ভুক্কং সাইনাস প্রবলেমত। তে আরো আগে দে অলদে হি, নাগন্দি ফানি জুরি হুতকুদাই অয়, গত্তো না হুতকুদাই অয়, নাক হুতকুদাই অয়, হাঁচং, হান, চোখ, হাঁচাই রাঙা রাঙা পর্যন্ত অন অ্যালার্জির কারণে, মানে, সেক্কেনে অ্যালার্জিক সাইনোসাইটিস থাইলে তুমি দুধ জাতীয় হনো কিচ্ছু হেই ন এবা, দুধ জাতীয় থাইলেই তোমার সাইনোসাইটিসান বাড়ি যাইবো। জেনারেলি সাইনোসাইটিসত দুধ এব্বে অ্যাভয়েড গরন, দুধ জাতীয়, দুধ, পনির, মানে দই, এই জিনিসানি হেই নোয়ারে, আর ঠান্ডা জিনিস দ হেই নোয়ারে, ইয়ানি মনত রাখিও। তে আরেক্কান হারণ অলদে যিউনি দীর্ঘদিন ধরি, ভালুক দিন ধরি মানে এই জিনিসানি তার ভুগদন, তারা অলদে নাগত পলিপ জন্মান দই। তারা বেচলাচল চলদে চলদে। এই গরম হাইলে নাগত নি ফানি এজে, সর্দিত ভুগদন, তারপরও ফ্রিজ অইলে নি ফানি হা যায়। সিয়ান মুইও গইজ্জং মোর লাইফত। এজো সময় তো সেরে সেরে আমি তুগি থাকি গরি, কিন্তু জিদ্দুর ফারে অ্যাভয়েড গরা, সিয়ানি গরিলেই আমি অবস্থা হারাপ অই যায় আমার। এব্বে নাগ পলিপ অয়, কিন্তু সেক্কেনে নাগ পলিপ অলে এলোপ্যাথিক ডাক্তর অইদু গেলে সার্জারি গরন দে তারা, সার্জারি গরা ফরিবো হবো। কিন্তু হোমিওপ্যাথিক ডাক্তরে হবো দে ইউন দারু লই যাই অয়। স্বয়ং মো নোজ পলিপুন গম অইয়ন, স্বয়ং মো মুখর নোজ পলিপ সবচাইতে অইয়ে দেহি, মো মুখর নোজ পলিপ যাদি এগো মাঝে গম অই যায়গই। মানে সিয়ান মানে বহুত যাদি হিত্তে তারে অলদে ফুরোফুরি নিয়ম আনি ফলো গইজ্জে নয়। এই ঠান্ডা একদম ন হায়। মুই জানি সিয়ানি বেক্কানি হি হি গরিলে যাদি এবং কি গম অয়, সে লগে দারু, হন দারুয়ান, মানে সিয়ান অলদে মানুষ তো মানুষ ভেরি গরে হি দারু হা ফরে। তে বহুত হাজার হাজার, শত শত হাজার হাজার রোগী গম অইয়ন মানে হোমিওপ্যাথিক কইছে নিকে নোজ পলিপ। মানে হোমিওপ্যাথিক দারু আগে নোজ পলিপ অলে হনো, সিদিন বুঝছো তুমি সিয়ান। তে সে ফরে এক দারি জন্মগত অলদে নাক্কো বেঙা তাই। তারার অলদে হি এক্কানা শ্বাস প্রশ্বাস অলদে যে এক দাইর হইত্তো, এক দাইর হইত্তো নয়, জন্মগত তো হইত্তো নয়। কিন্তু সে নাগ যেক্কে বেঙা অয়দি হক্কে হইত্তো অয়, যেক্কে নাহি এলার্জিক সাইনোসাইটিস, ব্যাকটেরিয়াল সাইনোসাইটিস, সিয়ানি যেক্কে অই যায়গই ভাইরাস সাইনোসাইটিস, তাই তারা অলদে এক্কা হইত্তো অই যায়গই, নরমাল মানুষর তুলনায় তারার এক্কা বেশ হইত্তো অয়। এই সিয়ান আরেক্কান, সে ক্ষেত্রে তো বেঙা থাইলে তো জন্মগত ইচ্ছু গরিবার নেই, সিয়ান তো দারু লইতে গরি নোয়াইজ্জে, সে ক্ষেত্রে সার্জারি ক্ষেত্রেই যা ফরিবো গই। তবে দারু লই অলদে তার সাইনোসাইটিস সে হারণানি দূর গরা যায়। তে দূর গরিলে, তে যদি নরমাল থাইদি অয়, হয়েক্কানি নিয়ম দেয়া অইবো, নিয়ম কানুন মানি চলিলে তার যে সেবে সার্জারি ন গরিলেও চলে। এই। তে আরেক্কান হারণ অলদে এনভায়রনমেন্টালর বিভিন্ন হারণ। আচ্ছা, হারণানি তো প্রায় হই ফরিলুম, virus, bacteria, allergy. তে আরো অলদে হাজর বিজর অইদু গেলে, সিয়ানি যে অ্যালার্জিত্তুন, এই যে ডাস্ট অ্যালার্জি, সিয়ান যে অ্যালার্জিক সাইনোসাইটিস অইদে সিয়ানি। আরেক্কা হারণ আগে, ফাঙ্গাসর হারণে অ ফারে, কিন্তু সিবে জেনারেলি হুব হম মাইঞ্জর দেগা যিয়ে, জেনারেলি কিন্তু অলে গুরুতর অবস্থা গরি দন, শ্বাস প্রশ্বাস যন্ত্র বরে গদা সাইড গরি দন দই, মানে মরণ, প্রায় মরণ বাজং অবস্থা অয় এক্কা দেরি অলে। তে সিয়ান ভয়ানক, কিন্তু জেনারেলি নয় সিদ্দুরত। এই। তে এবার এজং হি গরিবা এবং কি হি ন গরিবা। ফাইত্যে হি ন গরিবা। ঠান্ডা ফানি মোটেও ন হেবা, আইসক্রিম দ ন হেবা, কোল্ড ড্রিঙ্কস সিয়ানি বেক বাদ দিবা। যেক্কে তোমার সে জিনিসানিত ভুগিবা। আর অলদে সিগারেট, যিউনি হঅ সিগারেট ন হেবা, সিগারেটর বাইচ্চান ফেলেও সেক্কে গম ন লাগে দে সে সময়ত। মুই আবার সিগারেট নেইও হাং, নেইও ইচ্ছা হবো না। মুই সিগারেটর বাইচ্চান দূরত্তুন বাইত ফেলেও মত্তুন সেন্সিটিভ মনাক্কু, মানে গম ন লাগে। কুতকুতাই অই দি দুক্কে লাগে দে, মানে সুচ্চুরাই অই দি মর। সে সিগারেটর বাইচ্চান দূরত্তুন ফেলেও, মানে গম ন লাগে মতন নাক্কত দিবি দি ফাং। তে সে ফরেন্দি আরো অলদে হি ন গরিবা, মানে সে হাজর বিজর তুমি বিলে ঘর সুরর, হনো জনে মাস্ক লাগেবা, মাস্ক লাগেনে বাইরে বিলে যিউনি ডেইলি বাইরে হাম গরো অই, বাইরে ধুলো বালিত যে ফঅ, মাস্ক লাগেনে যে ফেবা। মাস্ক থাইলেও তুগি তাগি সময় কিন্তু তো বাজর ডাইরেক্ট সমানাত্তুন। এই, তে আর এক দাগি নাগর হেচ্চানি উগরানসি, নাগর হেচ্চানি ভুলেও ন গরিও। নাগর হেচ্চানি অলদে আমারে দে ধুলো বালি যিয়ানি সময় অই, ব্যাকটেরিয়া ভাইরাস যিউন সুমিবার চাই, সিউনরে ব্লক গরি রাখাই দি। ব্যাকটেরিয়া ভাইরাস ইয়ত সুমিলে দে তোর হনো অ্যাটাক ন অইবো, যেক্কে সিবা সুমিনে লাংসত ফুরিবো গই, সেক্কে তোর অবস্থা হারাফ অই দে। এই যে আমার এই নাগর হেচ্চানি আগে, সিয়ানি অলদে ধুলো বালি ব্যাকটেরিয়া ভাইরাসউনরে আটকে দে দে, ডাইরেক্ট সুমি ন ফারে দি। এই সিত্তে অলদে নাগর হেচ্চানি ন উগরানা। ইক্কু হি গরিবা? ফার্স্ট হাম অলদে এই, ইবে ভালো জনে দিক্কো অইতো। গরম ভাব লনা, ইবে থাইলে তো তোমার হুব সুবিধা অইবো। তে এই জিনিসটা যদি ন থাই দি হারন নেই দো, ইবে ইদু ইন্ডিয়াত পাই, বাংলাদেশে ন ইদু ফাইবো না ন ফাইবো, হই ন ফারং, বড় বড় হসপিটালত পেলে ফেই ফারো। ইবে দো, ইয়ানি অলদে টিস্যু লাগা ফরে, ইবে দে দে, নলে ভাব নিগিলি, বলতে গেলে এ ভাব নিগিলি যে ন ফারে, গরম ফানিয়ান ববক ববক গরম ফানি ইদুর সং গরি গুরাই। ইদু অলদে টিস্যু লাগেনে গরি বন্ধ গরি দিবা, টিস্যু বা হাগজ লাগেনে ইবে অর্ধেক বন্ধ গরি হালকা গরি নিগলি যাই ফারা। তে সে ফরেন্দি, ইবে দু ফাত্তে বাগে টিস্যু লাগেনে গুচ্ছো, মানে বলতে গেলে ইন্দি হনো ভাব যে ন ফারে ফারা গরি, গরমান ভালোক্কন থাই ফারা গরি। 10 মিনিট গরি ফারলে তো ভালা ডেইলি, আর নলে বেইন্যা 5 মিনিট, বেইল্যা 5 মিনিট। আর সময় ন ফাইলে, বানা বেইল্যা মাদান তুমি 5 মিনিট, 5 মিনিট, 10 মিনিট গরানা যে দরকার আগে, বুঝছো? 5-10 মিনিট ন ফারিলে 5 হইতে 7 মিনিট হামাক্কাই গইজ্জো, এই গরম ভাপ্পান লনা। ডেইলি যদি গরম ভাপ্পান লও, এক। আরো যদি প্রাণায়াম গরো, প্রাণায়াম দো বহুত জনে হর হেনে গরে। প্রাণায়াম অলদে মানে নিজের চান, তুমি ইউটিউবত সার্চ গইজ্জো প্রাণায়াম হেনে গরে, বাবা রামদেবরে দেখিবা। বহুত জনে প্রাণায়াম সেগে বাক তোমারে, বেইন্যা প্রাণায়াম 5 মিনিট গরি লাবো। তে সিত্তু মুই এক্কান মেইন প্রাণায়ামর এক্কান সেগে দং তোমারে, যিয়ান অনুলোম বিলোম হয়, নাক্কন্দি নিযাই লবা। ফেলেবা, বাইত গরি লবা, বাইত গরি ফেলেবা। এই নাক্কন্দি যিন্দিত্তুন লবা, সিবে বন্ধ গরিবা, তাই ইন্দি নাক্ক খুলিবা, সিন্দিত্তুন ফেলেবা। তে সে ফরেন্দি আরো সিন্দিত্তুন লবা, বন্ধ গরিবা, ফেলেবা। ইবারে হয় দে অনুলোম বিলোম প্রাণায়াম। যিবে গরম ভাব আর প্রাণায়াম ডেইলি গরিবো, মানে সাইনাস অবস্থাত, তার সাইনাস জাদি গম অইবো। সে সব অবস্থা কিন্তু এক্কা হত্য অয়, টিস্যু লাগে, হাক্কম ফরবো মানে ফুজা ফরে, সিগন এসে নয়। গম অবস্থাত থাইলে তোমার ইভেন তো গরা ন ফরিবো হনোদিন। তে তুমি প্রাণায়াম গরিবা বা। প্রাণায়াম গরিলে জিংহানিতে তোমার সাইনাস সর্দি হাজি নেই অইবো আর। অলেও হনো হারনতে ভাইরাস সুমিলে গইও, সেক্কে তো যে দেখা দিবো সিমটম 2-3 দিন, কিন্তু 3-4 দিনে দারু ছাড়া গম অইবো দে সিয়ান গরি গরি। সিয়ান অলদে হদান, সিয়ান অলদে প্রাণায়াম গরানার ফল, লাংসর ক্যাপাসিটি বাড়ি যায়, ভাইরাস ব্যাকটেরিয়া এত জাদি জাদি অ্যাটাক গরি ন ফারন, immunity system strong অই যায়। 5 মিনিট গরিলে আবার ডেইলি বাইন্য। যিউনি গম আগো বা যিউনর মডারেটলি আগে, তোমার সেক্কে গরম ভাব লই ন ফরিবো, জাদি জাদি গম অইবো। আর দোয়ান এক সমারে গরিলে, আর জাদি ক্লিয়ার অইবো, সে লগে লগে ঠান্ডা জিনিস ন হেবা। ইয়ানি অলদে মেইন মেইন জিনিসানি। ঠান্ডা জিনিস এভয়েড গরে, যে ধরো আরো দুধ জাতীয় জিনিস হবার গরি ফেলান অলদে। অ্যালার্জিক সাইনাসাইটিস অত্তে ভাই মানুষুনে হত্য ফান দে, নরমাল সে ভাইরাস ব্যাকটেরিয়া আনিতে হত্য ন ফান, তারা বুরুত বুরুত অ্যান্টিবায়োটিক হান দে এক দাগি বুরুত বুরুত গরি হাক্কনতে গম ফান। কিন্তু সিয়ানি যে আদত ফরে একদিন অ্যালার্জিক সাইনাসাইটিস বাড়ে দে সিয়ানি হবর ন ফায়। যাই হোক, মেইন হত্য ফান দে অলদে রোগী থান দে অলদে এজন দে অ্যালার্জিক সাইনাসাইটিস অত্তে, হারন অ্যালার্জিক সাইনাসাইটিস এলোপ্যাথিকর দারু নেই। হোমিওপ্যাথিক ওই তো বাধ্য অইলুমি ফান দি। অ্যালার্জিক সাইনাসাইটিস অত্তে এলোপ্যাথিকর দারু দিলেও হাক্কন নেই। এই হেবে এই নেই, এই এলাট্রন হান দেশত, বাংলাদেশত। এই টাইপর মানে বহুত কিছু হান অ্যালার্জির দারু, কিন্তু সিয়ান হাক্কন নেই সময় দি। হাক্কন নেই মানে, হাক্কন নেই গম অয় দি। কিন্তু আরো থাইলে বাইত গরি অইবো। বা থাইলে নলে 2-3 দিন ফরে। সে কিন্তু আদত ফেলে দে, এব্বা গম নয় জীবাণু, এব্বা ভিতরে সময় নদী সিত্তুন নিগেলে নগলে গম গরা দে আরো হত্য অয়। এই সিত্তে ফাত্তে বাগে সিউন এভয়েড গরো না, যেক্কে ইমার্জেন্সি নলে, ইমার্জেন্সি তুমি ব্যবহার গরো। সিয়ান ঠিক আগে, হিচ্ছু গরিবার নেই ইমার্জেন্সি। তে যেক্কে হোমিওপ্যাথিক ডাক্তার ইদু বাধ্য অই যাবো অ্যালার্জিক সাইনাসাইটিস অত্তে। মানে জীবাণু আদত্তুন গম অবাত্তে। তে যাই হোক, তুমি মেইন জিনিসান যে দারু হঅ না কেন, এলোপ্যাথিক হঅ আর হোমিওপ্যাথিক হঅ, এই গরম ভাব, প্রাণায়াম, এই আরো ঠান্ডা জিনিস, দুধ জিনিস, দুধ, দই, পনির, ইয়ানি এভয়েড গরানা। আরো অ্যালার্জিক জাতীয়, জিনিস অ্যাভয়েড গরানা। এই ইনফ্লামেশন আনি, সাইনাস ইনফ্লামেশন বাড়াই দে দুধ জাতীয় জিনিস যিয়ানি আগে। দুধর ছানা লই মিষ্টি বানাইলে সিউন হেই ন ফারিবা, সন্দেশ ফন্দেশ, অনো কিচ্ছু হেই ন ফারিবা। সিয়ানি অলদে সাইনাসত মেইন বাড়াই দে। যে হারণানত্তে অয় সিয়ানরে তুমি বয়কট গরি ফেবা, এবং কি যে জিনিসানে সে জীবাণুনরে দুর্বল বানায়, মানে হিয়েত্তুন নিগিলে সে জিনিসানি গরি ফেবা। এক বয়কট গরিলা, আর ন গরি হনো জীবাণু ন সুমদন দই, হারাপ ন অদন দই আর। দুই, এই তারারে মারি ফেলাইবার, দুর্বল গরিবার জিনিসানি ইয়ানি প্রাণায়াম গরিলা, ইয়ান গরিলা। যুনর ক্রনিক আগে, সিউনর দ হাজে পুরো ইয়ানি লই 70-80% গম অইবো। যুনর নেই, সিউনর দ দারু নেইও লাইবো, গম অইবো দে। যুনর নেই বলতে মডারেটলি একা একা আগে, তারা ইয়ানি লই গম অইবো, দারু ন লাইবো। আর যুনর বছরত্তে বছর আগে, তারা ইউন লই দ তুমি 60, 70, 80% পর্যন্ত গম ফেবা যে দারু দ হা ফরিবো। মত্তুন যদি হনো জনে সাইনাসাইটিসর ব্যাপারে কনসালটেশন লবার চাদে লই ফারিবা, মানে ফেসবুক মেসেঞ্জারত নক দিবা। এক্কা সময় লাগিবো, হারন বউত জনে মেসেজ দন ন, সেরে সেরে মুই এক্কা দেরি অং রিপ্লাই দে। বাট মুই রিপ্লাই দিম, মুই সময় গরিনে রিপ্লাই দিম, তুমি ধৈর্য ধইজ্জো, ইয়া মানে এক্কা বাইচ্চে দিয়ো। মুই হামাক্কা এই আই তরে কন্ট্যাক্ট নাম্বারবো দিম বি, মানে মর লই কনসালটেশন গরিলে মুই দারু তারু নাম হি টেস্ট গরা ফরে, তর লই ডিটেইলস ফিছে গরা ফরে দে, এক দায় মানে মর সর্দি আগে দে দারু দে না, সিদিক গরি নয়। বা মর পিরিয়ড ন অত্তে দা, মর দারু দে না, সিক গরি নয়। মর ডিটেইলস ল ফরে রোগীর নাম, বয়স, মিলে না মরদ, মেলা অইয়ে না নয়, ঠাম্মা বাবর এলো না ন এলো, হয় বছর অলো, লক্ষণানি চা ফরে, হাইচ্চং হাইচ্চং গরে কিনা, রক্ত এজে কিনা, এই সে ভালোক্কানি, মানে ডিটেইলসে অলে ভালোক্কানি ফিছের গরা ফরে, সে ফরে নি তে এক্কান দারু সিলেকশন অয় দি। মানে উজু উজু দা মর ইয়ান প্রবলেম দে, দে না, সিদিক গরি নয় চিকিৎসে। ভালোক্কানি ফিছের গরি উরাই সিয়ানি ফোনত দিলে ফরে, মেসেজে হয়তো হদক টাইপ গরিবি, সেরে সেরে হতাবার্তা বুঝাবুঝি নয়। যার হারণে গরি হতাবার্তা হই আই, মুই তোমারে প্রেসক্রিপশন লিখি দিম, হনো টেস্ট গরিবার অলে টেস্ট দিম। সে ফরে হি টেস্টত হি ধরা ফরে সে অনুসারেও, আর অঙ্কে তর লক্ষণ অনুসারেও দারু দে যাবো। আর টেস্ট ন লাগিলে ডাইরেক্ট দারু অলে মুই ডাইরেক্ট দারু লিখি দিম। তে সিদ্দু মুই যে যিদু আগে মুই সিদ্দু তোমারে মুই দোকান দিকি দিম, হুত্তুন হিনি ফারিবা। মানে ইন্ডিয়াত্তুন অলে দ সবচাইতে জুত অয়, ইন্ডিয়াত দ যিদু ফাই ফাই, অনলাইনেও ঘরত যায়। বাংলাদেশত অলে যিদু ফাই সহজে হয়তো ন ফেলেও দোকান আগে, এক্কা হয়তো দূরত দূরত থাইবো, মুই দেখাই দিম, হাই হুরে তোমার থেলে দ ভালা, সে জিনিসানি অই যাবো গই ব্যবস্থা। তে ইয়ান অলদে সাইনাসাইটিসর হদা ইচ্ছে, আরো এক দায় টনসিলাইটিস থাই, সাইনাস লগে লগে টনসিলরও প্রবলেম থাই। দোয়ান মিক্স অলে বেজাইল্লি আগে, সেনিকে মানে ট্রিটমেন্ট আগে, গম অয়। বউত রোগী গম গরা অয় হোমিওপ্যাথিক দারু লই। তে টনসিলাইটিস সিবে ইচ্ছে ন হম, সিবে নেক্সট ভিডিও বানিম, সক্কে মুই হম। ঠিক আগে, ইচ্ছে আপাতত দূরত, গম থাকো বেক্কুনি।